దాకా చేయగలని వాళ్ళు జాకెట్లు చేసుకుంటారు. సమానంగా ఉందా? కరెక్ట్గానే ఉంది కదా. మళ్ళీ మొత్తం బోర్డర్ పెట్టుకుని దాన్ని తగ్గించుకొని ఇటు దీని మీద మార్కింగ్ చేసేసాను కాబట్టి ఇలా అయిపోయింది కదా. మొన్న ఇది ఈజీగా ఉంది కదా, ఇది ఈజీగా ఉంది. సరే ఎండ తీసింది. మూడో రెండో వచ్చింది దానికి గుర్తులేదు. రచ్చ చేసాం ఇప్పుడు దీన్ని ఎడ్ చేస్తే ఇటు వచ్చి ఇద్దరు పోతే ఇదేగా పోయింది కాక పెట్టి చూడటానికి చూడండి ఇంకెక్కడైనా పెంచాలా తగ్గించాలా బాగానే ఇలా పెట్టేసుకుని పైన మనం ఇందాక షోల్డరు కొలుసుకున్నాం కదా, రెండున్నర అంటే 5.5, 5 కదా, 2.30 అంటే 5.5, 5.5 అంటే చాలా మేడం. అటు పోవించి స్టిచ్ వేయడానికి అయిపోయింది అనుకున్నాం కదా. కాబట్టి ఇలా చూసుకుంటున్నాం కాబట్టి దీన్ని మనం తిప్పి కట్ చేసుకుంటాం కదా, తిప్పేస్తాం కదా. తిప్పేయడానికి వీలుగా క్లాత్లు వేస్ట్ చేసుకోకుండా దీన్ని ఇలా తిప్పుకోవడానికి వీలుగా కొంచెం క్లాత్ ఉండేలాగా ఉంచుకొని ఫస్ట్ ఇది ఫుల్ హీట్లో ఉంది చూడండి. కాబట్టి దీన్ని ఫస్ట్ ఇది ప్లేస్ చేసేసాం. అక్కడ ప్లేస్ చేసి ఏం చేశానంటే దీన్ని బేస్ చేసుకొని మనకి 5.5కి ఎక్కడికి వస్తుందో చూసుకోవాలి. అది దీన్ని మొదలు జరుపుకున్నాం. పైన 2 పెట్టేసామనుకోండి, ఆటోమేటిక్గా ఇంకా కిందకి నార్మల్గా కానీ ఇది మనం అతుక్కుపోయి చక్కగా ఎక్కువ కష్టపడే పని లేకుండా చక్కగా ఐరన్ చేసుకుంటే అతుక్కుపోయేటట్టు భలే ఇచ్చాడు అన్నాడు. గంజే పడిస్తాడు. ఏ కంపెనీ బాగుంటుంది ఇది కొనుక్కోవాలి? ఏ కంపెనీ బాగుంటుంది? మా ఆయన తీసుకున్నాను.
ఇది ఓవర్ హీట్ పెట్టినా అతకు అక్కడ అతికిపోయింది. యూట్యూబ్లో చూసి కుట్టుకోవడం వస్తే అసలు యూట్యూబ్లో బోల్డ్ అని అదే బేసిక్గా అసలు ఎలా కుట్టాలో నేర్చుకుంటే తెచ్చారా, దారం పెట్టుకున్నారా? ఇది మళ్ళీ రేపు లేచిపోయింది అనుకో, అటు ఇటు పడేసి కుట్టడానికి మళ్ళీ అతకదు. అందుకని నేను అందుకని మన సేఫ్టీకి ఇది ఎప్పుడైనా కానీ అది మొత్తం రెడీ అయిపోయినాక ఇది అంటించుకుంటాం. ఇదేంటో గమ్ము సరిగా లేదనుకుంటా. మొన్న దానికి అతికించిందని అతికిపోయింది కదా రగరు, ఫాస్ట్గా అతికింది అది ఓడలే ఎక్కడ. ఇది ఇది కూడా చూపు. వంట నెల జిగ్జాగ్లాగా వస్తున్నట్టున్నారు. సర్కిల్స్ తిరగాల్సిన మిమ్మల్ని నేను క్లాత్ తెమ్మన్నాను, గుర్తుందా? నందా మేడం, ఇది నేను చేస్తే మీకేమొచ్చింది? మీరేం చేస్తారు మేడం? చూసేస్తున్నాం మేడం, చూస్తే సరి. ఆ గ్రీన్ మాత్రం బాగుందా? గోల్డ్ అయినా బాగానే ఉంటుంది. పింక్, మెరూన్, దాంట్లో గోల్డ్. దాంట్లో ఆ బుట్టలకి అయితే సరిపోద్ది లంగా లూజ్గానే వచ్చి. ఇప్పుడు కుట్టండి మేడం కొంచెం.
కేసీ పబ్లిక్ స్కూల్ అంటండి, జన్యాల నుంచి. వీళ్ళ అపార్ట్మెంట్లో ఇచ్చిన ఆవిడ. కేసీ పబ్లిక్ స్కూల్ అంట, ఆవిడ రమ్మంటున్నాడు, వెళ్ళాలి అక్కడికి వెళ్ళి మా మేడం కుట్టిద్ది ఒక ఆవిడకి ఇచ్చేసి రావాలి, లైనింగ్ జరగట్లేదు ఇచ్చుకోవచ్చు పక్కన బాగోలేదని చూసుకుంటే అర్జెంట్ జాగ్రత్తగా తగ్గెత్తుతాను. వేరే ఆంటీకి కూడా ఉంటాయి, వేరే వాళ్ళు బాగా ఉండండి, అశ్రద్ధ చేయబాకు, తగ్గినట్టే కుట్టినోడు కంగారు లేదు అలానే సమాధానం లేదు. గోధుమ ఫోన్ చేస్తే ఆవులు ఫోన్ చదివితే జ్వరాలు ఏమి కావాలంటే అదే ఇంకొంచెం బాగా నొగ్గా చేసేసి కొంచెం పెద్ద నొప్పులు మామూలు పెట్టేది మా అత్తగారు. మా మామ మంచంలో ఉన్నప్పుడు ఆవిడ అన్నం తినలేకపోయిందని చెప్పి మా అత్తగారు అట్లా బియ్యాన్ని కొంచెం పప్పు బియ్యం చిన్నపిల్లలకి పెడతాం కదా మేడం, అది మరీ అంత కాకుండా కొంచెం మీరు అన్నట్టు కాసేసి స్పూన్ వేసి ఇచ్చేసేసేది, అంటే సూప్ లాగా. ముసలమ్మ గొంతులో బాగా వెళ్ళిపోద్ది కదా. మా చిన్నత్తగారు వాళ్ళేమో అన్నాలు మిక్సీ వేసి పెట్టేవాళ్ళు. మిక్సీలు ఇవన్నీ ఎందుకు అసలు తలకాయ నొప్పి, రవ్వ వేసి చక్క ఉప్పు వేసి నెయ్యి అయితే కమ్మగా వెళ్ళిపోద్దిగా మేడం. మిక్సీ వేసింది అనుకో అంత ఏం బాగుంటుంది. అన్నం మిక్సీ వేస్తే మొత్తం ముద్ద అయిపోదు, అయిపోద్ది. పెరుగులు వేసి ఏదో వేసి పెట్టేవాళ్ళు అంటే పిల్లలకు కూడా ఎలాగెడుతున్నారమ్మా మిక్సీ అన్నమా. మిక్సీ పెట్టేస్తాం, లేకపోతే పప్పు తెచ్చుకుంటాం. నేను అన్నమే పెట్టేదాన్ని, నేను ఇంకేం పెట్టేదాన్ని కదా, కూరేసి నెయ్యి. అసలు కొన్నాళ్ళు చక్కగా బియ్యం, కందిపప్పు, పెసరపప్పు, కత్తివాము వేసి వేయించేసి చక్కగా చిన్నగా రవ్వ మిక్సీ వేసేసి ఒక స్పూన్ వండితే ఎంత అయ్యేది. చక్కగా నెయ్యి వేసి తినకపోతాము అంత నెయ్యి వేసి వేస్తాం కదా. పెసరపప్పు వేయలేదులే కానీ నేను మధ్యలో ఏమేసేవాడు, నేను ఏమేసాను అంత క్యారెట్, 4 తోటకూర, 4 గోంగూర ఇంట్లో ఉండే కదా, అవి వేసేసేదాన్ని వాడడం. ఇక ఈ పిచ్చి అన్నీ నేనే ఇప్పుడు పెట్టలేదు మా పిల్లలు. కాదు మీరు కూడా పెట్టారా అన్ని రకాల ధాన్యాలు, ఏపీ జీడిపప్పులు, బాదం పప్పులు, పిస్తా పప్పులు, ఏడుశనగగుళ్ళు, రాగి జావలో ఇవన్నీ వేసి మా చెల్లి ఒక్కొక్క స్పూను మా చెల్లి పెట్టింది మా బొడ్డోడికి. నేను పెట్టలేదు మేడం, నాది నేను రాగి జావ పెట్టినా రాగి జావ మామూలుగానే పాలు పోసుకొని బెల్లం వేసి పట్టడం నేను పెట్టాను. మా చెల్లి మా పిల్లలిద్దరికీ కాదు, మా పెద్దోడికి పెట్టాం, మా చిన్నోడికి మామూలు రైస్. వచ్చిన దగ్గర నుంచి మా చెల్లి రాగి జావ పెట్టింది. మొన్నటి దాకా మా అబ్బాయికి 4 ఏళ్ళు వరకు 4 ఏళ్ళు వచ్చేదాకా తిన్నాడు. ఆ తర్వాత తినలా, అంటే తెలిసింది కదా వాడికి. ఆ తర్వాత తినలా. ఎంత బలమో మేడం, కానీ అది కాసుకోవాలండి. రాగి జావలోనే రాగుల్లోనే ఇవన్నీ ఒక్కొక్క స్పూన్ వేసేసి మొత్తం 7 రకాలు అసలు ఎన్నో చెప్పిందమ్మ, 32 రకాలు అన్నీ పోసుకుంటాం కదా మేడం. నీకేం పోసే పని లేదు, బెల్లం వేసి వాటర్ పోసి పొయ్యి మీద పెడితే అది గిన్నె నుంచి ఇట్లాగా రకాలు వండి పెట్టిద్ది. యూట్యూబ్లో చూసి రకరకాలు వండిద్ది. మా చెల్లి విస్మయ ఫుడ్ ఫాలో ఏమంటే అంత ఫాలో ప్రసాదం పెట్టాను. ఇప్పుడు ఇగో ఇక్కడ టీటీడీలో కూడా దొరుకుతుంది 25 రూపాయల లడ్డు. బాగుంది మేడం. మరి ఎబ్బెట్టిగా కూడా ఉండకూడదు, చూసుకోవాలి. చేస్తారా మీరు? ఏమేసుకుంటాం మేడం, ఇలాంటి డిజైన్ అన్నింటికి ఏదో చేసేస్తున్నారు. అందుకేనా మేడం ఏంటంటే అది డిజైన్ ఎస్టాబ్లిష్ అయ్యిద్దు. కానీ యూట్యూబ్లో ఇలా డిజైన్లు ఏ చూపించినా ఏదో ఒక వేసేస్తున్నారు దానిపైన. అందుకేనా అదే చెప్తున్నాను కదా, స్వామి కార్యం స్వకార్యం ఇలా మనం చూసిన దానికి లేస్ వేసినాక ఆ డిజైన్ కనపడేదానికి డిఫరెన్స్ ఎక్కువ ఉంటుంది. అది టైట్ అయ్యి ఇలా అన్న పైకి మేడం పోకుండా
నీట్గా ఉంటుంది. అదే పలక జాకెట్లు వేసుకుని అలా పైకి పోటీ అని కదా కాదు స్టేజ్కి పలక జాకెట్లు ఎవరు వేసుకోరు. అది ఇక్కడే అలా రోడ్లోనే డజన్ చపాతీలు వేసుకోవాలి. రేపు పొద్దున పెయింటింగ్లో అంట కదా కుమారి గారి వాళ్ళ ఆయన రైతు హరిత వాళ్ళ మోడల్ వస్తుంది అయితే తెలీదు అమ్మో అన్నాను అంటే వాళ్ళు అలానే ఉండాలి అదే అందుకని రేపు గారెలో అవి వండుకోవాలని ఇంటి అమ్మాయిని కొన్నాను. వాడి మనిషి వర్ణం చదవడానికి నమ్మకారంట మా బ్యాచ్ ఫినిషింగ్ కూడా మేమైతే కనుక ఇది పెడతాం. దీన్ని ఎక్కడ ఎవరి దగ్గరికైనా తీసుకెళ్ళి ఓవర్లాక్ చేయిస్తాం. నేను చేస్తాడో చేయదో కానీ వాళ్ళు జాకెట్లు చేసుకుంటారు.